ส่งเสียงสัญญาณเตือนเนาะ ฝนจะตกว่าซั่น กบว่า กบมันฮ้อง อยู่ท่งนี่คันฝนตกนี่ โอ้ย เขาเจ้าไปไต่เนาะ มันฮ้อง เขาเจ้าก็เลยรู้ว่ากบอยู่ไส เขาก็ส่องไฟไป เขาก็สิเห็นตาเหลี่ยมแมบๆ เนาะ เขาก็สิไปคุบเอา เอาอันสวิงไปคุบเอา ไม่จุ๊บใครถ้าไม่จุ๊บแฟนว่าซั่น ตัวเองว่าซั่น เออ คือเว้าถืกแท้ตรงนี้ น้องเมฆคือเว้าถืกแท้เนาะ เว้าถืกใจเนาะ อันไปไต่กบ เว้าถึงการไปไต่กบอยู่ท่งเนาะ แต่น้อยๆ แม่จันเคยไปกับอ้าย ไปไต่กบนะ เวลาฝนตกใหม่ๆ ฝนตกนี่ก็พาฝนไปเลยเด้พี่น้อง ไต่เอาไฟใส่หัวไปผู้ละอัน แล้วก็ส่องไฟไปนี่ล่ะ มันฮ้องจั่งซี้ล่ะ มันสิฮ้องเอบๆ อยู่นั่นล่ะ เฮาก็ส่องไฟไป มันบ่หนีเด้ กบเวลาเฮาไปไต่เนาะ ส่งกำลังใจจ้ะแม่ น้องเขียวเอ้ย สวัสดีจ้ะ ลูกเขียวมาแล้ว เลิฟ 23 ขอบคุณค่ะลูก อันเนาะ แม่จันฟ้าพูดตลกจังว่าซั่น นั่นแหละลูก หยอกๆ กันไปเนาะ เฮาก็หยอกได้ก็หยอกกันไป เฮาอย่าไปหยอกผู้อื่น หยอกคนที่เข้าใจแล้วก็รู้ใจกันเท่านั้นล่ะ หยอกคนอื่นบ่ได้เด้ เฮาต้องหยอกเฉพาะคนที่เฮาหยอกได้เนาะ แม่จันก็อยากเว้าไปแต่เรื่องอันเป็นเด็กน้อยพู้นล่ะ ก็บ่แม่นน้อย เพราะว่าสิอันนั่นเด้ ใหญ่แล้ว ไปหากินได้แล้ว ไปไต่กบนี่มันคือหยังนี่ คุบเอา เห็นตาเหลี่ยมแมบๆ ส่องไฟใส่มันหนีบ่เป็นเด้ มันสิอันนี้ไฟเฮาเนาะ แสงไฟเข้าตา กบก็นิ่งเด้ เฮาก็ไปคุบเอาได้ง่ายๆ อันเอามือไปจับเอาเลยก็ได้ คันมันอยู่ในน้ำนะ เฮาสิส่องเห็นแล้วมันสิงง ส่องไฟใส่น่ะ เขาเอิ้นว่ากบตาฟาง นี่เห็นบ่ ฮ้องเอบๆ อยู่นี่ ลองเอาไฟไปส่องเด้นี่ จับเอาเลยเด้นี่ นี่อยู่บ่อหน้าบ้านแม่จัน